순교자의 소리와 북한 이탈 주민들이 지난 23일 핀란드를 찾아 북한의 종교 탄압 중지를 위해 힘써줄 것을 호소했습니다. 방문단은 핀란드 국회의원들을 만나 핀란드의 기독교인들이 정부와 협력해 시행하는 북한에 대한 인도적 지원은 북한 주민들에게 실질적으로 도움이 되지 않는다며 이 돈이 오히려 북한의 기독교인들을 핍박하는 데 사용된다고 주장했습니다. 이들은 또 전 세계의 기독교인들은 북한 강제 수용소에 갇혀 있는 3만 명 이상의 북한 지하교인을 풀어주고 종교의 자유를 주도록 힘써야 한다고 강조했습니다.